Hello, my lovelies. So we are going to carry on with Bang Chan's vlogs. I live streamed the first one and that's still on the channel, but we're gonna do the rest of them now. So we've got three left and I'm excited, so let's go. 여기는 창의 침대예요. 안녕. 호주 마누카 꿀. 그러시고 이어진가? 칼슘. 카니아 볼. 엄마 아빠 땡큐. Thank you very much. 안녕하세요 여러분. 창의는 지금 뭐하러 왔냐? 그냥 안과 시력 검사하러 왔어요. 시력 검사. 아. 시력 검사 하는 지 진짜 오래됐어요. 거의 한 10년 넘은 것 같은데. 다음. 아, 이제 뭔가 안 좋아졌을 것 같기도 하고. 아, 예전에는 Aren't you supposed to get like frequent checkups? 좀 꽤 좋은 편이었는데 눈에 아무 문제 없겠죠? 창의 이쁜 눈. 안녕. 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 Oh my lord. 38965. 지금은요? 596. 82. 지금은요? 527. 점점 잘하죠. 643. 맞아요. 잘 읽으시는데. 네. 시력 검사 마치고 왔는데요. 다행히 시력이 둘 다 1.0, 1.0입니다. 너무나 만족스러운 결과. When I went to mine, I got told I had perfect eyesight, so 다시는 안과 올 필요가 없대요. 이제 뭐하지? 다시 숙소 갈 수도 있고. 저희는 숙소 돌아왔습니다. 자, 제가 아까 밖에 있으면서 제 플릭스한테 연락이 와가지고 쿠키 만들려고 재료 사고 있더라고요. 그래서 재료 사고 있는데 근데 형 저 뭐냐 이제 다시 숙소 갈 건데 온 김에 저 뭐냐 도넛을 사갈까요? 해서 도넛 괜찮지? 해서 이렇게 왔는데 저기 딱 여러분들 보시면 이렇게 맛있는 도넛이가 있습니다. 이야. 플릭스가 또 도넛을 엄청 좋아한단 말이에요. 근데 플릭스가 또 이렇게 저를 생각해주면서 이게 도넛을 사왔더니 그럼 제가 어쩔 수 없게 맛있게 먹어야죠. 그쵸 여러분? 그래서 오늘은 찬이의 짧은 도넛 먹방을 보여드리겠습니다. 자, 일단 접시가 필요해요. 접시 필요하고 I mean, do you though? 아시피 도넛이가 필요해요. 자, 젓가락 있고 접시 있고 그리고 접시 있는지 없는지 확인해봐야 되는데 Do they have three refrigerators? 우유입니다. 찬이의 도넛을 맛있게 먹는 방법을 알려드리겠습니다. 물론 이게 뭐 저만의 맛있게 먹는 방법은 아닌데요. 진짜 있는 그런 그 노하우인데 전자레인지에 도넛을 살짝 돌려서 우유에 단 거 드시면 정말 맛있습니다, 여러분. 자, 바로 보여드리겠습니다. 자, 우선은 Oh, I see why he's got the plate now. 너무 오래 하면 안 돼요. 한 10초, 20초? 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열두까지만 할게요. 여러분 보시면 오, 너무 우와. 부러워. 이렇게 접시는 보여요, 여러분? Nah, that makes me feel sick. 이 아주 뜨끈뜨끈, 오, 따뜻한 이 도넛을. I just ate as well, but like, I don't like donuts. You do like them crack on. Me, no. 이렇게 담궈서. 담궈서 한 입을 먹고 있습니다. 오, oh, 노. No. 잘 먹을게.
It's great to see him happy. 와우. 이게 도너츠가 약간 이게 따뜻해요. 안에 그 빵, 그 도너츠 빵이 되게 부드럽고 쫀득쫀득하고 겉에 이 글레이즈된 설탕 부분은 또 살짝 녹여져 있어서 이게 되게 즙이 되게 많아요. 심지어 이렇게 우유랑 같이 담궈서 먹으면 한 번 더 털어 털어 털어. 잘 먹었습니다. 자, 한번 치워볼까요? 진짜 별거 다 한다. 잘 자라고 있어. 잘하고 있는 거 맞지? Yes. 잘하고 있을 거야. 안녕하세요, 여러분. 방금 필라테스를 갔다 온. I don't need to know. 다행입니다. 약간 9시에 일어나자마자 후딱 가서 필라테스 하고 왔습니다. 열심히 운동하고 왔습니다. 자, 그러면 오늘 필라테스 한 후에 깔끔한 음식을 깔끔한가? 이걸 뺄까? 응? 김 먹고 싶은데. Look at his face. 김 정도 괜찮겠지. 그래. 자, 오늘의 아침 소개해드리겠습니다. 자, 일단 okay. 우리 햇반. 그리고 사실 원래는 그냥 이렇게 먹으려 했거든요. 햇반이랑 닭가슴살. 근데 보니까 이렇게 또 캔 닭가슴살도 있어가지고. Oh. 투머치 닭가슴살이라는 그런 개념은 없잖아요, 또. 그래서 이 캔 닭가슴살이랑 You know, they sell those exact same seaweed snacks at a store in my hometown, and I really want to try them. I've seen them like all the time in like dramas and stuff, and I've always been curious about how they taste. So maybe I'll try them one day. Did you drop some? 자, 이렇게 해서 오늘 아침밥 잘 먹겠습니다. 비로그가 거. Am I the only one that really struggles with breakfast? Like, I don't know what it is, but at like mornings, I mean, I don't wake up at mornings anymore. I wake up at noon. But when I used to wake up in the morning, because I used to wake up at 9 or 10, and with breakfast, I would just get it and I'd just be like, you just get a sick feeling that you're just not hungry. Like even when you got when you get yourself into a routine, for me, I just felt sick, and I don't know why. So lately, I haven't been having breakfast, and I just eat whenever I'm literally to the point where my stomach is grumbling, and I probably have like one meal a day still. But then I load up on like snacks. You know, it's terrible. 거의 먹방이네 먹방. 자, 탄수화물부터. Oh, my friend just tried to ring me. 사실 엄청 많이 먹으려 했는데 제가 볼 때 한 2시간? 2시간 정도 있다가 필릭스 깰 것 같아서 그때 이제 또 필릭스랑 뭐 같이 먹어야 되니까 적당히 먹으려고요. Cute. 그러면 일단 치우고 마음 편하게 옥수수를 먹어야죠. Oh, by the way, guys, am I literally the only one that doesn't eat at a table? I mean, I used to as a kid, but I think that stopped when I was like 11, maybe older, a little bit older. I just eat comfortably. Hop. Nothing against people that do eat at a table or don't want to. It's just preference. Did he just break that corn? Hop. Nice. Whoa. Nice. 엄청 단데?
Like literally, I'm just about to make a sweet corn as well. 와, 그 집이 장난이다. 어, I'm happy for you, Chan. 이렇게 예쁘게 한 줄을. Did he just do that? 끝내게 되었습니다. 여기서 이제 제가 이제 우리 엄마한테 배웠던 노하우가 있는데요. 이렇게 보시면 여기가 비어 있으니까 이 부분을 이렇게 슉슉슉슉 빼놓으면 뜯어먹기가 되게 쉬워져요. 시간도 얼마 안 걸리고 먹기 편하겠죠? 잘 먹겠습니다. Does he just eat it one by one? Because I don't do that. I get the whole corn on the cob and just... Yeah. 잠깐 회사 갈까? 생각도 있어요. 회사에서 좀 작업 좀 하다가 플렉스 이제 일은 나면 바로 다시 오면 되니까. 오케이! 자! 여러분, 이렇게 찬이 방 오신 걸. 아, 찬이 방이래. 찬이, 아, 그치, 찬이 방이긴 하지. 이렇게 찬이의 작업실에 오신 걸 환영합니다. 자. 저는 이제, 이렇게 정리할 것들이 있어서 이렇게 정리하러 왔어요. 지금 작업 중인 거, 거의 완성된 거를 이제 뒷부분은 좀 시간을 좀 더 만들어 놓고 이제 좀 더 추가 완성을 하고, 그 다음에 두 번째 거는 이제 새로 작업하는 이제 작업물이 있는데 거기다가 이제 브릿지 부분에 이제 트랙을 좀 더 작업하려 해서 이렇게 한번 하고 있습니다. 좀 짧죠? 예. 좀 짧아서 이 길이를 한번 늘리러 왔어요. 오케이. Oh, I did. I click my hands like that. 아, 필릭스한테 연락 왔어. 필릭스 뭐라 했을까? 필릭스. 어. 아. 필릭스랑 또 오늘 저녁에 같이 둘이서 밥 먹기로 했거든요. 그래서 필릭스랑 쿠키 만들고 저녁 먹으러 가는 I wanna bake cookies. 일정을 생각했었습니다. 오. I'm actually really good at baking cookies. 제가 물어봤거든요. 뭐 먹고 싶은지 넷플릭스가 뭐 초밥도 상관없고 아니면 스테이크 아니면 파스타류 다 상관없대요. 다 상관없대. I'm fine with anything. 난 뭐든 다 상관없어. Shall we go sushi then? Oh, this is so cute. 그러면 초밥 먹을까? 이제 다음 할 거 이제 하려 하는데요. 지금 구간이 하나 없어가지고 그거를 제가 추가로 작업해서 이제 보낼 예정이어서 지금 그거 하러 왔습니다. 이 such a mastermind. 아, I like seeing these little bits cuz you get to see how creative they are. 불태웠던 것 같아요. 나중에 기회가 생긴다면 완성본을 들려줄 수 있을 것 같아서 그때까지 우리 스테이는 조금만 기다려 주세요. Let's go. Okay. Hi, I'm home. I brought everything. Ah! 형, 닭가슴살이랑 계란 먹고 싶은 거 있어? 감사합니다. 좋아요. 왜? 우리 BGM 필요해. BGM, 아 맞아요. BGM 필요하죠. Oh, nice. Oh. I was thinking more like September. 아 그런 느낌. 조금 그런 느낌. 좋아요. Soul jazz. 그런 느낌? Yeah. Soul jazz. Yeah. 좋아요. Okay. Very simple. 아주 심플해요. 좋았어. 고기는. We're gonna measure one.
it's here. Oh, 정신없어. 자, 오랜만에 필릭스와 함께 숙소에서 It's this 첫 게임을 돌아왔습니다. I have seen this on memes so much. It's and like I found it like on funny videos as well. 숙소에서 항상 정쟁을 일으켰던 이 게임인데요. Really? 언제나 항상 이제 무슨 내기 할 때 설거지 내기 아니면 뭐 배달 음식 설거지 내기 약간 이런 식으로 항상 이 카드 게임을 썼었는데요. Yes. 한번 오랜만에 한번 해볼까요? Yes. I still don't understand the rules of Uno. Like I've played it before, but I just don't get it. He's such an idiot. 이제 시작이구만. Oh, that's so funny, man. A stupid turn. Oh. Okay. 기분 나빠. Oh wait. Pick two more. What is Bang Chan drinking? Like, what are they both drinking? I've never seen these drinks. Take two more. I'm sorry for the way you said that. Pick up four. Pick up eight. Bang Chan squeaks when he laughs. I've literally got it as my pin tweet because it's just so fucking cute. And when he laughed, just then he squeaked. Like, that's become my new obsession. It's just Bang Chan squeaking and he laughs. Your practice is all your game. No, that's not a practice game. Okay, let's go. Oh. 저는 이번 이렇게 돼 있습니다. 여태. Okay. 보지 마. Oh, okay. Okay. 이게 잠깐. Hey, wait. 잠깐 잠시만요. 왜? BGM 들어도 돼요? 야, 그래. 이 설정 뭐야 이거? 열수가 있다는 게. Oh god, that's so funny. 뭘 보자. 고를까? 노란색? 파란색? 스티커펜? 스티커펜? 파스! 형 왜 썼어 아깝게 해? 유나 Oh shit. 안 되겠어. 이 카드를 쓰겠어. 오. I pick. What color? If you choose what color and if I have the same color, I can continue it on. Churro! Ah!
Suck on that. Now it's my turn. Okay. 내 차례야. He's so funny. Oh my gosh. I feel like another reason why I was so drawn to Felix is because we are so similar. Like, he is so competitive and just so silly. I am genuinely the same. I won! Ah, 너무 재밌었다. Bye. Good night. Good night. Bye. 안녕하세요. 찬이! 지금 찬이는 운동하고 이렇게 What's up is playing in the background, my queen. Oh, that looks so good. Oh, oh, ah, 먹는 중입니다. I'm glad, Bang Chan. That looks so good. 아주 아주 맛있구만. 형이 본인 브이로그 얼굴이 안 나오는데 여기서 나오네요. 아, 배불러. 아, 지금 너무 많이 먹었어요. 형이 잘 먹었어요? 네? 잘 먹었죠? 잘 먹었죠. 맛있게 먹었어요? 맛있게 먹었습니다. 찬이 사줬습니다. 잘 얻어먹습니다. 얻어먹는 게 제일 맛있지. 와우. 에이, 맞는 말이긴 해요. 얻어먹는 게 제일 맛있긴 하지. 자, 이제 찬이 이제 밥 먹었으니까 이제 얼른 이제 회사 가서 찬이의 방을 진행해야죠. 우리 스테이. 좀 더 이따 봐요. 안녕. 바이. 잘 보이구나. 꽤 괜찮은데? 하이. 안녕. 광이 자 출입 금지. 예, 네, 너무 과하면 과하니까. Let's go. 어서 유나라 해라. 유나, no thank you. 안녕하세요. 찬이의 두 번째 브이로그가 시작이 되었습니다. 오늘은 제가 여러분들한테 보여드리고 싶은 게 있었는데 그 보여드리고 싶은 게 바로 What did you want to show us, baby? 4시 반 이후로 제가 이거 날 수 있거든요. 뭐 나는 거 비행하는 거랑 그리고 이제 촬영하는 것도 아예 다 그런 허가를 다 받아야 되거든요. 그런 허가 신청이랑 그런 촬영 신청을 미리 해가지고 그 날이 바로 오늘이랑 내일이거든요. 이틀 동안 이제 그게 가능한데 제가 좀 멀쩡한 날씨에서 날릴 수 있을까 좀 걱정이 되는데 yeah. 일단 언박싱부터 약간 지금 당 충전이 필요한 것 같아서 이것저것 뭐 먹으면서 이제 언박싱을 할까 하거든요. 예! Yeah! 오트밀. 오트밀이 몸에 그렇게 좋대요, 여러분. 저도 이거 떠오면서 다른 간식도 한번 찾아올게요. 다 같이 쓰는 이제 그런 냉장고에 있거든요. 혹시나 이제 이게 섞일 수도 있잖아요. 그래서 이름을 꼭 써서 두는데 Smart. 지금 먹고 싶어하는 그 친구는 이름을 쓴 기억이 없어요. 그래서 일단 있는지 없는지 확인부터 한번 해야 할 것 같습니다. 아, that Michael Jackson bull thing. 냉장고에는 사실 뭐 없어요. 제 거 딱 하나 있는데 그게 바로 이거예요. Yes, you see the trend? Oh yeah, hello. 이게 바로 파인애플 주스예요. 파인애플 주스. Yeah. 오. 다행히 있어요. 아, 그럴 수가 없어. 어? 어? 없는데? 어? 나 분명히 하나 먹었는데? 응? 그러니까 제가 되게 좋아하는 아이스크림이 있거든요. 분명히 두 개 있었거든요. 마지막으로 확인했을 때. 그래서 그때 하나 먹고 아 그래. Oh no, did someone take it? 하나도 남았으니까 이제 이제 나중에 먹어야지 했는데 없네요, 그 아이스크림이. 범인이 누구인가? 누구인가? 이걸 하나 먹겠습니다. 바로. 고구마! 예! 자, 연한 맛.
알맞은 맛. 진한 맛이 좋지. 진한 맛이 좋기 때문에 자, 진한 맛으로 한번 먹어볼게요. 그럼 사실 물을 그렇게 많이 안 넣어도 되고, 원래는 사실 우유랑 같이 먹으면 진짜 맛있는데 제가 우유를 사는 걸 까먹어서 가지고. No, I would not have oatmeal with milk. Oh. And water. Fuck's sake, Chloe. 이런도 먹어도 괜찮아요. I meant water. 물이랑이라도 먹을게요. 지금 한번 맛있게 먹어볼게. 오케이. 비닐을 벗겼다. 왜? Yeah, because I was just about to say why. 대화를 해야 돼요. Okay. 근데 비닐을 벗겨서 이제 표시가 안 되겠네. You don't know how to make it. Oh my god. 역시. 난 바보였어. 뭐 얼추 그냥 필이 가는 대로, 감이 가는 대로 하면 되니까. 여러분들이 아는 이제 제가 제대로 나이지도 못하는 드론, 이 바로 사실 이 친구입니다. 완전 되게 가성비에 완전 그냥 그냥 장난감 느낌의 그런 드론인데, 사실 이걸로 뭐 제대로 뭐 한 적도 없고 그냥 호기심으로 이제 좀 사봤는데 생각보다 재밌더라고요. 밖에서 날아보지 못해서 그렇지 숙소에서 애들이랑 그냥 재밌게 놀기에는 괜찮더라고요. 그래서 보여주면은 오 이런 느낌이에요. Yes, 이런 느낌의 이제 드론인데 사실 실내에서는 날기에는 좀 위험하죠. Yeah, for sure. 여러분들과 같이 시작하고 싶고 제가 이제 점점 이제 늘어가는 그런 모습들을 보여드리고 싶어서 완전 이 날것에 완전 갓 태어난 찬이의 드론 익스피리언스를 여러분들한테 보여드리고 싶었어요. 자, 그러면 바로 한번 시작해 볼게요. 좋았어. 잘 쓰이는구만. 와, 이거 완전 그냥 제대로 된 언박싱인데? 와우! 이렇게 설레지? 저는 이제 약간 그 뭐라 하지? 약간 기계를 되게 좋아하는 이제 그런 사람이다 보니까 이런 제품들 찾게 되면은 되게 오 신기한 것 같아요. 되게 좋아하기도 하고. 박스를 열어봤는데 가방이 있네요. 그러면 사실 그 외에는 아무것도 없고 그런데 제가 볼 때는 이제 뭐 드론이나 그런 중요한 것들은 다 여기 안에 있을 것 같아요. 그래서 바로 한번 열어볼게요. 근데 제가 방금 떠올랐는데 제가 좀 잘못을 한 것 같아요. 왜냐면 사실 제가 알기로는 이제 안에 배터리가 있는데 배터리를 충전을 해야 날 수 있는데 그 충전하는 시간이 은근 오래 걸릴 수도 있어요. 그러면 사실 오늘 못 날릴 수도 있어요. 날릴 때 안 날릴 때 이제 전화로 이제 알려주면 좋겠다라고 해서 설명하면 되죠 뭐. 신청했는데 안 날리잖아요? 그러면 블랙리스트 먹을 수 있대요. 근데 저는 그러고 싶지 않아서 한번 잘 상의하면서 해야죠. 자, 아무튼 오케이. 자, 그러면 열어보겠습니다. 짜자자잔. What is this? 오, 이거 무거운데? 컨트롤러. 이거랑 비슷한 거죠. 급이 매우 다르지만. 네. 뭐 액세서리 같은 거. 오케이, 이것도 이쁘다. What is this? 뭐 매뉴얼이랑 막 What is this? 거겠죠? Tiny hand. 스페어. Sorry. 프로펠러. 날개. 그렇죠? 자, 그럼 마지막으로 마지막으로 꺼내는 이 친구입니다. 드론 친구. 이 친구예요. He is so cute. 뭔가 되게 우주선 같은 느낌이 나는. 이게 날개 이미 달려 있고 일단 넣으면 되고. 오, 너무 신기해. 자, 이제 어떻게 하면 되죠? 사실 좀 많이 무서워요. 왜냐면 괜히 잘못하다가 이제 망가질 수도 있고. 일단 이거 엄청 가벼워요. 그리고 아 맞다, 이거 미리미리 말해야 하는데 혹시나 이제 오해하실 수 있으니 드론 날릴 때 사실 면허가 있어야 돼요. 근데 그 면허도 그 무게에 따라 그게 다르거든요. 그래서 이제 250g 넘어가면은 이제 뭐 1종, 2종 이제 그런 면허들을 다 따야 하는데 다행히
제가 이제 산 도로는요 여기 잘 보시면 249g이에요 그럼 사실 면허가 필요가 없어요 면허 없이 날릴 수 있는 이런 친구입니다 혹시나 오해할까봐 자 그러면 아무튼 일단 이렇게 매뉴얼이 이렇게 나와있고요 Quick Start Guide는 아 일단 여기 바로바로 나오네 어플을 깔면 편하다라는 말이 있네요 자 그럼 바로바로 저도 어플을 바로바로 깔아보겠습니다 일단 지금 천천히 다운로드하고 있는데 그 외에 한번 보면은 오 어렵구나 드론도 어쨌든 어떻게 보면 비행기잖아요 그리고 이제 워낙 어떤 나라든 그런 비행적인 그런 교통이 되게 어렵기도 하고 되게 위험할 수도 있어서 되게 철저하게 공부가 되어 있어야 날 수 있는 자격이 있다 생각해요 그래서 저도 되게 열심히 공부했거든요 잘 들어왔는지는 잘 모르겠지만 아무튼 어이? 잠깐만 그러면 이거 연결 어떡하지? USB-C? 어이? 나 이거 애플인데 어? 어떡하지? 찬이는 말이지 사과 제품인데 어떻게 연결을 하는 거지? 이걸 한번 올라 열어보겠습니다 오 그러니까 이게 이 드론이 되게 가볍다 보니까 되게 가볍다 보니까 뭔가 금방 부러질 것 같은 I was just about to say that 자 그리고 날개부터 빼기 큰 거부터 빠샹 오케이 빠샹 오 호호 이 친구입니다 아 오 형 아 이것만 이렇게 오래 걸리다니 큰일 났다 큰일 났어 그거 아예 땀 나는 거 그리고 그거 아예 이거 그 간식 아예 하나도 아직 못 먹은 거 쇼 오케이 아 무서워 흣 요렇게 오 이렇게 뛰면서 이제 하면 되는 거예요 오 어떻게 아 있다 사과잭이 있었어요 여러분 제가 왜 그걸 몰랐죠 역시 저는 바보인가봐요 It's okay, 바이 아 비 오겠는데 비 오는 거 아니야 아 오늘 진짜 몰라하는 거 아니야 Yeah, it's been raining for me today too, even though this was an old vlog for him. But right now, as I'm recording this, it was raining today. 밖에 비가 어마무시하게 많이 오고 있어. Oh no. 오늘은 아예 못 할 것 같아서 아예 그 공군 예 거기 이제 그 허가 받아야 하는 이제 그 곳에다가 미리 말씀해 놨습니다. 내일은 진짜 계속 비 오네. 오 아니다. 내일 4시 괜찮구나. 내일 제발 내일 제발 하게 해주세요. 이제 어제 못 날렸던 이제 드론을 오늘 이제 날리기로 해서 지금 이제 날리러 가는데요. 지금 아쉽게도 드론에 필요한 그 SD 카드가 없어가지고 빨리 그거를 사러 가서 촬영하러 가겠습니다. 네 감사합니다. 내가 드론을 이렇게 돌리면 짜잔 찬이가 있어요 하이 자 그럼 한번 가볼게요 나 몰라 나 그냥 하는 거야 아 여기 있다 보이나요 아 얼른 내려와라 와우 come here come to me 좋았어 That's so nice. Get up. Yes. 무사히 도착스. 이게야. 직접 해보니까 엄청 재밌네요. 너무 재밌네요. 아 미치겠다. 어떡하지? 드론 매력에 확 빠져버렸고. 왜냐면 지금 너무
들떠가지고 그래서 찍은 거를 한번 편집해서 그 다음에 한번 애들한테 한번 보내줘볼까 뭐라고 생각할까 고민이 되더라고요. 너무너무 재밌는 체험이었습니다. 더 열심히 연습을 해서 여러분들을 위해 더 멋진 영상들을 한번 만들 수 있게 꼭 노력하겠습니다. 도착을 해서 이제 찬이의 방으로 가서 이제 찬이의 방을 할 거예요. 아, 여기 제가 그 좋아하는 라이트 세팅 있거든요. 그러면은 위 아래 뿅 하면 약간 이런 분위기. 오, yes, I like it. 슉. 아, 이거 제가 이걸 받았거든요. 이걸 받아서 작업실 문거리에다가 이렇게 걸고 싶은데 뭐라 해야지, 여기다 약간 이렇게 걸어야 되잖아요. 이게 작아가지고 이렇게 들어가긴 하니까. 그러면 요 부분을 잘라서 딱 대칭 맞게 이렇게 딱 옆으로 끼워두면. 이거 뭐 너무 잘 맞는데? 나이스. 츄옹. 잠시만요. 꼭 해야 할 게 있었어. 차이 말이지, 오늘 작업하는 타이밍을 하려고 해서 오늘 찬이가 작업하는 그런 모습들을 보여드려 합니다. 그리고 모자는 뭐냐, 이 모자는 말이죠, 우리 라이언 형님께서 보내주신 모자입니다. 아, 약간 이런 느낌이랄까. 완전 너무 러프인데 약간 이런 느낌. 아픈데? 보컬 많고 뭔가 좀 감동을 줄 수 있는 그런 트랙을 만들어보고 싶었거든요. 주제는 아직 뭐 생각난 건 없는데. That sounded like another day, but I know it might not be. But 이거를 이렇게 넣어놔서 이 위치가 괜찮을 것 같아. 그래서 이렇게 하면 들어볼까? 방금 씻고 나온 찬입니다. 오, 와우. 아직 젖어 있죠? 곱슬곱슬. Curly hair, man. Yeah. He looks adorable. 뭐예요? It's Changbin. Yeah. 그래, 이게 낫다. 귀여워요. It's Changbin, right? 사실 여러분한테 보여드리고 싶은 게 있었어요. 뿅! 이게 뭐냐? 이제 네일아트 펜이랑 그 다음에 네일아트 탑코트. 예스, 탑코트. 아! 나 좀 깰게요. 아, 저기 가! 아, 나 깰게요. 아, 왜? 왜 안 깨줘요? 오, 와우! 깨줘요. He looks so handsome. They both do. 뭔데요? 그러니까 찬이가 이제 저희 알았어, 알았어. 아, 있어, 있어. 됐어! 됐다고! 불러와. What is that? 이거 봐야지. 아, 진짜 자매 너 너무 좋다야. 예, 네, 아무튼 What is 그 happening? 하나의 취미라고 할까? 뭔가 재밌는 거를 하나 저만의 그런 걸 찾아가지고 하면 좋을 것 같다라는 생각으로 제가 네일아트 펜과 이제 이 탑코트를 구매하게 되었어요. 왜냐? 이제 저는 액세서리 같은 거를 좋아하기는 하는데 생각보다 잘 안 찾는 편이거든요. 그래서 아, 나만의 뭔가 그런 스타일리시업을한 그런 게 뭐가 있나 했는데 생각해보면 이제 손톱이더라고요. 아예 그냥 제가 직접 그려서 하는 게 뭔가 재밌을 것 같다고 생각했었거든요. 이제 소리꾼 뮤비 때 제가 이제 제 거를 직접 그려서 이제 그대로 이제 하긴 했는데 근데 이게 침대라서 그런지 어떻게 찍지? 잘 찍을 수 있잖아, 자나. 이것처럼 똑같이 할지 아니면 약간 다르게 할지 약간 고민이 되는데 이거를
Wait, so the nail stuff, like, on the Skiz members in Venom, did Chan draw that? 안 나오네. Because if you have a look, when they're tied up and they've got their hands behind the chairs and they're tied up, if you look closely, you can see like little spiderweb details on their fingers. I'm just curious if Chan drew that. What? Because that's cool as fuck. I mean, it's cool as fuck, oh, either way. Oh, 왜 안 나오지? Oh, come on. Did he get a faulty pen? Oh, come on, you can 나올 수 있어, man. Oh, shit. 진짜 안 나와. 아... 하는 거 보여주고 싶었는데 이게 나오는데. 오. 지금 딱 그 완벽한 타임인 것 같아요. 사실 다른 펜도 있거든요. 이거는 이 충전 자체가 아닌데 이거는 부러졌나? 이게 아예 안 눌러줘요. 이렇게 한번 바꿔볼까? 요렇게? 과연 이게 뭔가 달리려나? 도전. 오 예스! 이 지금 잘 나온다. 네. 오케이. 자 그럼 바로 이어서 할게요. 자 그럼 다시 얍 됐다. 예스. 왜냐면 이게 그냥 마음먹고선 진짜 그냥 네임펜으로 하고 싶거든요. 네임펜으로 하면은 이제 톱코트 하면은 이렇게 번지더라고요. 오케이. 이런 느낌으로 완성하게 되었습니다. 예스. 짜잔. 나이스. 후. 힘들었다. 자, 그럼 이거 말리는 동안 이제 오른쪽을 할게요. 이제 문제는 여기에요. 제가 오른손잡이여서 사실 왼쪽 그리는 건 편한데. Oh, I'm right-handed too. 오른쪽은 이제 제가 왼손잡이가 아니어서 어렵거든요. 그래서 결론은 그냥 점으로 채우는 그런 걸 만들었어요. 진짜 못하긴 하지만. 아, 또 펜이 안 나오네. 하하하하하. Funny, huh? 원래 인생은 도전이에요. 도전할수록 응? 강해지는 거고 배우는 거고. 뿅. 음흠. Yes. 이런 식으로 채워봤습니다. 오래 걸린. That's what I have on my fingers. Except for the fact that mine are tattooed. I know his is on his nails, but mine are on my hands. Honestly, hand tattoos are probably one of the best decisions that I made. I mean, my tattoos in general are one of my favorite things I've ever done on my body. But I want to get more fingers, like hand tattoos. I want to get loads more. But first I've got to do my arm, then my back, then my rib. Then I'll get onto my hands. That's one thing I'm kind of hoping to do this year, is get my arm, back, and rib tattooed. I'll do it at some point. 한 번. I've just got to get Lollapalooza out of the way first. 두 번. 중간. Okay. Oh, did that smudge? 디로리, 디로리로리로이. 아. 뭐. 번진 대로 맞아 하지 뭐. 나름 괜찮은 디자인이 나올 수도 있단 말이죠. 근데 진짜 아닌 것 같아요. 아닌 것 같아, 잘. 열심히 했는데 아닌 것 같아. 와, 지금 해 뜨고 있어요. 와. Yes. 사실 뭐. Did you finally do it? 작거나 크거나 상관없고 모양만 잘 일정하게 나왔으면 해서 다 된 것 같아요. 정말 지독했다. 짜잔. 따라라딴. 왼손은
이런 식으로 That's so cool. 그려봤고요. 오른손은 간단하게 그냥 점으로 점 점점점점 아 쉽지 않았어요. 쉽지 않네요. Nothing good ever is. 그러니까 좀 쉽진 않았는데 그래도 이게 좀 오래 하지 않을까. 저희 탑 코트를 했어가지고 그래서 이대로 오래오래 가볼게요. 장이 이만 자러 가겠습니다. Good night. 넌 보너스. 어. Oh, is he putting on a new frame? When was this done? 갑니다. Five months ago. 왜 비행기 타냐? 저는 와 호주로 가고 있습니다. 와 호주. 약간 설렘도 있고 기대도 있고 또 긴장도. 아 이게 이게. Was this the same time where Bang Chan was at home and he was with Hannah? Did you put on makeup? And she was like, yeah, because I'm going out later. And he was like, 이게 그런 감정조차 없고 뭔가 그냥 묘해요. 묘한 느낌이라고 해야 될 것 같아요. 아, 저 느낌 이상하다. 일단 베리 보는 베리 볼 수 있다는 그 마음이 너무너무 좋고 가족분들도 오랜만에 보니까 좀 신기하네요. 그리고 또 이제 학교 친구들 그리고 먹고 싶었던 음식들 그래 그거지. 신나게 먹고 신나게 쉬고 신나게 회복하고 오겠습니다. Coming back to the crazy life. 네, 여러분 혹시나 이게 궁금하셨을 것 같은데 이건 피가 아니에요. 염색약입니다. 염색약. 누구의 빨간 머리? 우리 현진이의 빨간 머리지. Oh. You guys couldn't wipe it off. I'm sorry. 집 간다 집. 호주다. 우와. 이따 봐요. 짜자잔. 차이는 지금. 까마귀들이 저를 반기고 있는데 저는 지금 호주는 맞지만 시드니가 아닌 멜번에 와 있습니다. 펭귄들 보러 왔어요. 펭귄들. I love penguins. 예전에 왔었었는데 너무나 좋은 추억을 만들었어 가지고 그 추억을 다시 한번 느껴보기 위해. Like literally in 2018, I took a holiday to Tenerife with my family and we went to the zoo. I don't usually like zoos, but I saw some penguins there for like the first time ever in real life. And I walked up to them and because you can walk up to like the glass barrier and everything. I didn't do anything. I just walked up and I like pressed my hand against it and a penguin came up to me and was like rubbing the glass and like being adorable. And it was like, oh God, it was the cutest thing ever. And it stayed by my side and I was just like, beep, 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 beep. 예, 가족들과 함께 I love penguins, 다시 man. 또 왔습니다. 그리고 penguins, pandas, and ducks are my favorite animals. 저는 이제 그때 감동받았던 밤하늘이 너무너무 감동적이어가지고 지금 약간 날씨가 조금 안 좋아요. 약간 좀 되게 흐릿흐릿하거든요. 구름도 많고 그래서 보일 수 있을지 잘 모르겠지만 한번 기도해봐야죠. 잘 보인다면 제가 열심히 찍어드리겠습니다. 그럼 이따 안녕. 바이. 조금 보이구나. 오. 와우. 아,
이따가 더 잘 보일 수도. 별들이 보이나요? 저기 보면 There's a Southern Cross. 이 친구 여기 보이죠? 저거 보러 왔어요. 이렇게 봐야 되나? 그렇지. 이렇게 보면 약간 십자가처럼 보인다. 안돼, 구름 저리 가 있어. 아, 이거 안 보인다고? 제가 많이 찍어드릴게요. 짜잔. 와. No way did he take that picture. 은하계가 보여, 은하계. 은하수? That looks unreal. Oh wow, hello. 모잉. Hello. 얼른 씻어야 되는데. 아. 씻기 전에 아주 예쁜 거 보여드리겠습니다. What is it? 와우. 아, 오늘 날씨 미쳤네. 와. Look at that. Look at that. Look at that. So beautiful. Look at this sea. Unbelievable. Look at the sky. Look at the clouds. Look at that. Unbelievable. 저 이제 시조로 갈게요. Yeah. 아. Yeah. 다르다르다르. 아, the berry. 다시 돌아온 찬이의 뒷마당입니다. 저기 어딘가에 베리 아주 반가운 친구가 있을 거예요. 베리 베리 하이 언니. 아, 베리 바빠요. 아까 신나게 반겼는데 지금 바쁜가 봐요. 베리가 옛날에 저기 뒷마당에서 큰 도마뱀을 발견한 적이 really? 있었어. 베리 지금 뭐하고 있지? 베리! 베리! What are you doing? 베리 진짜 뭐하지? What are you doing, 베리? Oh, she eating grass. Hmm? Barry, Barry, what are you doing? Come on, Barry. Barry. Oh? What? 되나? It's okay for them to eat, but like, I think they do that when they feel a bit unwell or sick. So, I mean, don't hold me against that. I'm no expert. It's just what I've heard, but it could be wrong. Good girl, Barry. Good girl. Barry, come here. Hello. Good girl, Barry. Oh, what a cutie pie. Oh, you're so cute. You're so cute. You're so adorable. Let's go inside. You want to go inside? Let's go inside, Barry. Barry! Barry, are you okay? Barry! Sit! Barry, come here! Sit! Sit! Oh. 잘 들어. Barry! Barry! Hey, Barry! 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 Oh! Oh! 누가? 반항? 베리의 반항? 어, 조용! 베리 조용! 큐티파이! It's okay. It's okay, little one. It's okay, little one. It's okay. Hey, Barry. 엄마한테 반항하면 안 되지. 엄마한테 반항하면 안 되지. 지금 노을이 너무 예뻐요. 봐야지, 보여줘야 되겠어. Let's go. Ooh. Wow. 자연이 많은 호주. 노을몽, 노을몽. 스트레스필드라는 곳인데요. 약간 시드니 한인타운 느낌이지, 그치? 그치. Yes. 거기서 뭔가 되게 많은 추억들이 있어가지고 지금 거기서 한번 친구들도 보고 한번 돌아다녀 볼까라는 생각으로
가고 있습니다. 아주 자주 운전했던 이 길. 내일 공항 베리랑 같이 가도 되나? 베리가 힘들려나? 베리는 괜찮지. 근데 안에는 못하고 밖에 있어야 되나? 아, 밖에 있어야 되구나. 그렇구만용. 이제 마지막 날. 내일이면 이제 비행기 타고 다시 호주로 한국으로 돌아갑니다. 예. 여기 있는 동안 하루하루들을 되게 알차게 보내고 간 것 같습니다. 오랜만에 친구들도 만나고 가족분들도 만나고 옛날에 자주 이제 돌아다녔던 곳들도 가보고 좋은 추억들을 다시 또 만들고 가는 것 같습니다. 짜자잔. What the heck? 불멍. 안 쓰는 의자를 우리 아빠가 이제 뜯어서 지금 불을 붙였는데, 아 왜냐면 그 나무들이 다 떨어졌더라고요. 마지막 날이어서 그런지 호주의 공기를 peaceful 좀 더 마시고 가는 것 같아요. 너무너무 좋았던 것 같아요. 어떤 부분에서는 진짜 아 바뀐 게 없구나라는 느낌도 들리는데 있는 것 같은데 그냥 이번에 와서 진짜 여러 감정들을 느꼈던 것 같아요. 친구들 오랜만에 봐서 그런지 너무너무 기분이 좋더라고요. 다 똑같더라고요. 너무너무 행복했던 것 같아요. Oh, I'm happy for him. 진짜 relax다, relax. 너무 좋다. 친구들께서 오랜만에 봐서 너무 좋다는 연락이 되게 많이 오네요. Oh. 조금 낫네. 잠깐만요. 흐자. 각도를 조금 올려볼까? 힙. 카메라 봤어. 어렵다. 어? 괜찮은데? 이거 봐봐 이거 어떻게 된 거야 이거? 허니 You're not gonna be able to dismantle it like that. 어? 맛있다. 지켜보는 우리 아빠, 우리 가족의 리더죠. 또 나무스, 예? 친구들이 또 선물을 보내줬는데 여기서 언박싱을 해볼까 합니다. 친구들이 또 센스 있게 검은색 옷으로. 와우! 너무 예쁜데? 내일 공항 갈 때 입으려고요. 제가 안 입는 옷들 이제 다 동생들한테 나눠주려고 가져왔는데 가서 이제 옷을 새로 사야죠. 너무 같은 옷만 입죠, 제가. Nothing wrong with that. I do it as well. Like literally, I am so clean with like my clothes. Like I wash them, and obviously. I'm a clean person, but I wear the same clothes in videos because it's just comfortable. 선물 같은 거는 자주 입어줘. 와우. 이거 미 TNs. 우리 호주에 있던 친구가 잠깐 한국 이제 왔었었는데, 근데 이제 같이 쇼핑했는데 아 이 신발을 살까 말까 고민했었는데 결국엔 안 샀거든요. 근데 또 친구들이 센스 있게 이런 선물을 뭔가 이 그 호주만의 그 상징스러운 글이 있단 말이에요. 신나게 신겠습니다. Perfect fit. Beautiful. Thanks, guys. 너무 고맙네요. 이것도 내 공항에서 마지막으로 이 유문의 박스. 와우, 목걸이네요, 목걸이. 와우. 목걸이 이렇게 쓰는 거죠, 그렇죠? 골드 선물해 줬네. 왜 이렇게 많이 Cause they love you. 아 이번에 호주에서 진짜 많은 걸 얻고 간다. 어 예쁘다. 오.
친구들 덕분에 제가 이렇게 이런 많은 선물들을 받을 수도 있고 진짜 어릴 때부터 되게 많은 추억들을 만들었던 친구들이다 보니까 계속 아낄 수밖에 없더라고요. 아 이거 지금 해야 되겠다. 내일 옷은 뭐 다 됐네 그러면. 후드에다가 목걸이에다가 신발에다가 Thank you. 오늘 하루도 진짜 진짜 많이 먹었어요. 와 오늘 제가 좋아하는 버거집 오퍼르자는 그 치킨버거 맛있게 먹었지. 월남국수도 먹었지. 고기 sick. 먹었지. 케밥이랑 이제 레바논 음식 많이 먹었지. I had a snack pack. That was really really good. 그래서 친구들이랑 이렇게 시간을 보내가지고 너무너무 행복합니다. 따스하네. 어, 목걸이 진짜 예쁜데? Thanks everyone. 고맙다 친구들아. 언젠가 또 호주 올 수 있겠지? 그때는 또 더 멋있는 모습으로 돌아와서 더 많은 사람들한테 많은 힘을 주고 가야죠. 일단 저는 좀 더 불멍하고. So this was filmed before their Australian tour this year, right? So he did go. Yeah, I'm pretty sure. Forgot the dates, right? Bye. Barry, you want me to go? Barry 자고 있었는데 내려왔어요. Hey Barry. Oh, you don't want me to go? Oh. Oh, I have to show the chocolates. Barry, 잠깐만. Barry, wait. Yo. Aww. 뭐 이것저것 되게 많이 준비했습니다. 예를 들어. Chan. Camera won't stay still. I'm pretty bad at this. 나 이거 잘 못해. Okay. Take two. Laughing. I know. Where focus? I have that trouble. Focus on me. 된 것 같기도 하고. 이게 너무 하얘서 그런 거. It works now. No, it doesn't work. It works now. Like this. Hi. Ew. Right. Wow, we won't focus. Come on, Barry. Hey, Barry. What's with all the chocolate? You're back again, Barry. Blah, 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 blah. Blah, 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 blah. Say hi to the camera. I want a cutie pie. Hi. Hi, Barry. Hi, Barry. Great. I'm going tomorrow. I'm leaving tomorrow, Barry. 난 내일 가. 어떡해? I'm leaving tomorrow. I'm leaving tomorrow. 베리가 슬퍼합니다. 자, 그럼 저는 이제 짐 싸러 가겠습니다. Bye. 오케이. 짐 싸러 했는데 베리가 안에 들어가 있어. Barry, I have to pack. My dog has literally done this before. I've been packing for Spain and my dog sits in my suitcase. Barry, 나 짐 싸야 돼. 응? Barry, 나 짐 싸야 된다고. 내일 가지 마. Barry, I have to pack. Barry, I have to pack. What are you doing? 응? Barry, 나랑 같이 갈까? 나랑 같이 갈까? 나랑 같이 갈까? You wanna go to Korea? 아니야? Why? Why? What's wrong? Barry, where? Barry, why? Barry, where? What's wrong, Barry? Why? What's wrong? Barry, we're good at. Barry, we're good at. Bye, Barry. What's wrong, Barry? Hey, you wanna 같이 갈래? 같이 갈래, Barry?
왜 갈까? 왜 갈까? Oh, is that why? Ah, 알았어, 안 갈게. All right, I won't go. Okay, bye bye. Okay, okay. I won't go. 알았어. 다시 짐 싸볼게요. Bye. Okay, Barry. Good morning. 백행은 끝났고 저는 이제 다시 한국으로 갑니다. Is everyone going? Yep. Barry, I'm going. I'll be going, all right, bye? Bye, Barry. Bye-bye. I have to go. Bye, Barry. We'll see you next time. 광활합니다. Bye, Australia. I'm a wife, I'm a wife. Mobile speed camera zone. 모비야, 한 번만 더. 날씨 따뜻하네요. 저희 가족만의 그 전통 사진을 찍을 예정입니다. 11 years ago. 11 years ago. 이따 봐요. Bye. 짜잔. 다시 비행기 탔습니다. 약간 아까는 좀 정신없어가지고 찍고 싶었던 사진을 제대로 못 찍긴 했지만 어떻게든 약간 찍긴 해가지고 나쁘지 않게 나왔던 것 같아요. 비포 앤 아프터 느낌으로 사진 찍었거든요. 어쨌든 저는 이제 다시 한국으로 가는데 조심히 들어가겠습니다. 안녕. Bye. Okay, so that was one of Bang Chan's vlogs. These are so wholesome and sweet. I really enjoyed that. I am going to be getting on to the rest of the members. The next one that I'm going to be jumping on to... The next one is going to be Han, because I'm going to do this in the way I want to. So Han and Bang Chan and Soomin have the least vlogs. I don't know why they have the least vlogs, but I'm going to do it in that order because Hyunjin, Leno, and IN, and Changbin have a lot of vlogs. And I just want to ease myself into it. Do you know what I mean? Because with my ADHD, it's very hard for me to sit and focus. Yeah, that's the order I'm going in. So please be patient, and I hope you guys enjoyed watching these with me. But that does it. I enjoy these vlogs a lot, so I'm really thankful that Stray Kids members share a little bit of their what goes on in their life with us. I'll see you guys in the next reactions and vlogs. So yeah, bye bye.